예수누나 예수누나 예수여 그사 예따위나 예따위나 유토토너미 할렐루야 할렐루야 예수토버드나 내 메이크사 그 코끼야 에다무 두요 내 메이크사 너에야 예수 토버드나 그흑그녀 달아크버 켈러오로나 할렐루야 할렐루야 할로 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 아속다 버스 탑트랙에 사이 와미나 버스 느끼 요알다 켈러호라 Ninya in a la January, taught at Chilwitho. I went a day six. I went up Trohokula. The better update with a I went a Talotak let us say, Pasata with a I went in a Maplola Hokone made to Pele. The I went a theatre panime Loplo to Talopele and the better do thing at the better do quatula. I went a Talotak. Okay. I can't even get a car. I can't get a car. All right, see you. Get when a little clear hand in a coat on. That kind of clear hand in a coat on. I want to hear fully what I learned. I learned highway by the way. Highway 54. Yeah, when I learned a thick culture. The thick culture did find a where that cool dog we are. The child by the China. I want to watch cool dog we are. That's you, Hagan. That's you, when your women like it. The video, old gentleman. Okay, you know that kind of a web book would I look he could touch a book now with a kind of when that's doing a book of cook hello they do what hard doing what do I'm sorry that when you talk one thing at the lamia aware order a mood of hammer that for mood of hacker they do what hard they do more they do what over okay I went a thick o'clock I went thick chama thick chama I went a tear over that the wheel chop in little I want to go to the village. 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 I want to go Little Puyan, Tahane, I went there, a grill and lelay. In here, a coacher, coacher. I went there, tear off without a coacher, the chop in it away. I went in grimmer. I'm not going to let the food out on the thick chum me on it. I went to three mama. When my heart was at the Mahara, Mahagoda, tea clue home, I was the. I went a thick clono. Then it would have paid the pool on you. Okay, but let's watch you, Menyara. Wait, that's you. And what? Oh, the tea now. How can you agree, Mania? How can you pack in ya? Okay, camera ready to grab a thing with that. You toilet, table, tip of a quelly. Okay, when they learn it to pull in ya. Learn it to pull, learn it to pull, learn it to pull. I did that pull on a mother, pull do ya. That pull in a mother, pull do ya. Oh, my yonder, thank well, where jelly when all I had it. And then jump in water, copy of the apple of the apple of the care quite in there. And if they agree, no, they agree, they agree, they agree. Wait, I have a job, my dialect. What's your job? Okay, what is it? Eh, tipu tipu. I agree, then I went to now get a chop in there. I went there. You are blue, no? Beside you are blue, beside you are blue. I went in love, hi, Jolina, of hi, Jolie. I went in a learn at Tapotano. Learn a banya. What dog, Lania? Of Halleli. Where do you tomorrow? The lato would do. I went a couple of hello lama. You're not per yanama. Like the other, but my dad did block on it. I went up for Tali Midgame and where I went a touch of Taji dog. Pigima. Challenge a lot of. But the quadrilla, Hokola. Bird, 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 bird
ตะลุมาคูอาลาแกชอละบ่ามาตะลุมาคูละบ่าเฮาเว้ยเอาไว้ติเมตุท่าไว้เนี่ยอะเด็กเลยบ่าล่ะจันมอจันนี่จันนี่เลยเนี่ยอ่านั่นนี่เอาไว้เกจุกูได้ติดีวันดีเล่นปานนี่วัดดีหรือป่ามาหมอตาตากระตัวดอมพายน่ะติดีแต่วัดดีเด้อจันมอจันนี่จันนี่ติดีแต่วัดดีเด้อเว้ยตาเห็นมายอมมีตีน่ะได้ฮอกๆกระปึกนะ เอาไว้ซีซีไฟก็คือมานั่นเนาะตีไฟอะเลกขึ้นมาอะเลกขึ้นมาอะเลกขึ้นมาโอเคครับคุยมาจ่อยเอาไว้เนี่ยอะเสร็จมั้งเอาไว้เสร็จพอค่ะแล้วเอาไว้ในกูรอซีแท้ซีดุยซีหยอซีเออยันนะแกผมว่าเราเล่นเนี่ยตะคนหรือว่าอะกี้ดือพันนี่ยังไงนะ ดูกว่าที่เลือดปูดอ่ะได้ปูนั่งเงี้ยมุ่งหน่อยเลยอ่ะพันนี้พันนี้ได้ละเว้ยดูกว่าที่เนี้ยดูกว่าที่เนี้ยเลยอีตาคือดูปูตะปรีมันนะตาคือว่าบ้าเอาไว้ดูบ้าตะปูหน่อยเว้ยเอาไว้บ้าตะปูตะปรีมันนะเว้ยเอาไว้อันยังคือมันเนาะอันยังพักคือเนี้ยแกเอ๊ะจะขี่มาตาคนกว่านี้ ว่าปลาที่เนี่ยมั้งบุญนะดูจีร่าจีนใช่ไหมเนาะโอเคนะตะปรีมันเนี่ยขาดตุ้งเนี่ยนะเป็นเลยท่อนเลยพ่อคุณเตี๋ยเนี่ยกว่าจีนเลยนะเลยกว่าจีวันเนี่ยท่อนเลยพ่อคุณเตี๋ยเว้ยอ่ะท่อนเลยพ่อคุณเยอะกว่าเนาะโอ้ท่อนนี้แหละเว้ยเว้ยเว้ยกว่าเนี่ยอืมเนี่ยตะปรีมันเนี่ยว้าอายาตื่นเลยไง ว่าให้กว่าให้กว่าเขาคนเล่นเล่นเล่นล็อกกี้เงินวันนี้ยังไงยังไงกันอะเอาไว้ให้ดูไฟกี้นะเดี๋ยวกันดีกว่าเออเดี๋ยวกันดีกว่าให้เนี่ยมือมาเมื่อเนาะเดี๋ยวกันดีกว่าให้เนี่ยว่ามือร้านกว่าพันเล่นนะเนาะเอาไว้เนี่ยล็อกล็อกขี้ดับดื้อคนลีเล่นเนี่ยได้เนี่ยเอาไว้เนี่ยล็อกล็อกขี้ดับดื้อคนลีเล่นเนี่ยได้เนี่ย อ๋อเรื่องนี้ปีปีบ่บ่เรื่องนี้จะทิ้งกันเรื่องนี้เนี่ยเล่นพวกไพ่เนี่ยจะดูได้ทับบาดีกว่าเขาจะว่าอยู่กันดื้อเออเนี่ยตั้งบ่บ่เรื่องนี้ปีบ่บ่เรื่องนี้มาเนี่ยมาเนี่ยตลอดเล่นหมอตลอดเล่นหมอมาเล่นหรอว่าจะเล่นหรอเนี่ยไม่เนี่ยโอ้ดีหมอเล่นไม่ยันเนี่ยโอ้ดีหมอ นักกีฬามาถือแพ้เอาไว้ปลีบบ่บ่หันหลังเนี่ยปลีบบ่บ่หันเนี่ยจันมาจันเนี่ยว่าเดี๋ยวน่ะเอียดถ้าคุยอยากจะปลีบบ่หันไหมว่าจันนั่นล่ะเออไปดูขี้มาเนี่ยเนาะตาล้อดูขี้มาเนี่ยดูฟังเลยน้องชายเนาะเขาจะมันเลสิผู้พ่อคนเลยเสกคุยชอบพ่อคน เล่นอะไรเย่จานน่าเนี่ยเนาะเอาไว้ว่าเย็นน่ะเอาเว้นมามาดักขี้เนาะเออเอาเว้นมีแต่มาดักขี้วันเนี่ยเอาไว้ขี้จุ่นเนี่ยมาหาเราได้ที่โลเมลโปรตีนมั้งเออจานเนี่ยมาแล้ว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 ม
na kwa le ne po kaun ne ne nya a we ta lo di ne da pu pu ko le pa le yo a lu ko kwa yi ne na mu wa ta ta na ke ne ta na ti lo ha ha la nya kwa de me ta du wa ne kwa ne kwa ta ne la kwa gi pa chu nya na I'll give her a good pack. Heavy has sit up like a side of me. Dog,
the manic such to be. Kemane Tauki Koki, no, Kemaneura, Bogdela, Tau Chokle Tagitaba, Tatakuta Kuluk Sayua, Tatu Hibuma, Eme, Bokwemu Chova Jama, hey, praise the Lord, Eme. I love old Woti Venu, I went a new Bokwemu, Hera, Econu Delaway, I went a Boga Katechu Bajama, I went a Boga Edom Mauda. I went up with a two section. I went a love to quit up while they're panic. I went into section. I went to put the second sub section. And I get a little. I went about that side. I went to get that with side. You are like my low. You are good. I went a janima. I went never time more. Okay, now I went a calipo hair. Taki. Okay, now see you now. Why when they shave you? I didn't know. I went shave you. I went shave you. Maybe keep trying to get it. เออฮักคออมีรอเล็บอ่ะมอเอาไว้อยู่ทอเล็ตเต็มคู่มอเต็มคู่ฮะเอามาทอกันบ่บ่มอว่าเต็มคู่ที่ค่ะเล็กขึ้นมาเนาะที่ค่ะอัญญะพุทธิญาณไว้เออว่าอัญญะพวกจันทร์อะไรตะกะเปื้อว่าว่าเฮียอยู่เล่นเล่นแต่ลุยน่ะแล้วเนี่ยเล่นมาค่อยเล่นแต่ลุยน่ะเล็กขึ้นเนี่ยมาแท้เอาไว้ปกปุยเพ่นจ๊อกขึ้นเลยนี่ตะลุยอย่างนั้นน่ะ มีบางสายตามอ่ะเนี่ยพักเรียนเนี่ยนี่ค่ะเล็กอยู่วะเนี่ยนั่นไงเล็กพักเนี่ยอ่านี่เป็นอย่างนี้ครับจะใช้มาเป็นนั่งกันเนาะโอเคเดี๋ยวเนี่ยเวลาพูดว่าพูดได้ป่ะเนี่ยแกตากตัวเล็กขึ้นตอนนี้เมื่อไรนี่ล่ะอ่ะวันเนี่ยอยู่อาบลูพุนะประมาณตาเตี้ยนี่ เทลก็ใช้ชุกรีอากิบาล่ะเลก็ใช้ชุกรีอโคล่ะประมาณนี้แล้วอยู่อับเหลือพวกโคล่ะพวกเราเป็นมีโอมูลแล้วอับเหลือพวกเราอับเหลือพวกเนี่ยมากว่าล่ะพวกเราบ้าสิรับแรงใช้ยาเอาไว้พูดได้ฟังพี่พูดก็เดาคัฟฟี่ลูกเว้ยมาเอาไว้เนี่ยเป็นเลือดลูกเว้ยพวกเราไปให้กินบักเลยเด้อไปให้กินเอาไว้ดูดาวมูเด้อไปให้กินดูเนื้อดื้อแล้วเอาไว้เนี่ยตลอดตักเลยมั้งเดี๋ยวนี้เอาพวกเราเอาไว้เป็นสิบลูกเกตที่กว่าเด้อแล้วตัว กว่าก็ดอกดาวมูลเลยแต่หายใจคุณดอกแต่นี้ยังคุณดอกก็ใช้ชีวิตชั่ววันเดียวนะเอาไว้เนี่ยปกติแหละเซตินอบาทิฟพาเลปุ่นวันดีนะเซตินอบาทิฟพาเลปุ่นวันดีอันนี้เลือกไปทีมูดาวโพตรอไว้เนี่ยเอาไว้เนี่ยก็แค่รอดรอไว้แล้วโซคลีเดี๋ยวเอาไว้เนี่ยไปแค่ตักคือนะไปแค่ตักคือว่าเดี๋ยวไปแค่สิทธาบัตรบักไซว่าเดี๋ยวไปแค่ ตาวิอยู่ทอทอบักไซชุกเรมีเดี๋ยวตาลอไว้แล้วโซคลีเอาเนี่ยเป็นรู้ว่าเอาเนี่ยเป็นปูเว้แล้วกว่าเราเล็กๆแล้วเขาคุณดอเบียเนี่ยเดี๋ยวตื่นตีนอ่ะเป็นทีมดาวโฟเดี๋ยวตาชิกพะเดี๋ยวตาตูทอมวอร์ร็อกแค่ดีเดี๋ยวตอนนี้แกตามมาปลอกเขาหมอเอาเนี่ยตามมาปลอกเขาดูเอาเนี่ยก็ปลอกรอเทเล่เดี๋ยวก็ปลอกรอเอาเนี่ยดูเลอะเชิดก็ต้องอัคคาเพลียดีเดี๋ยวไปจะตีเนี่ยบ่เอานักเกียร์เดี๋ยวไปก็ อัปเดตนะเพราะก็อัปเดตคุยสุมิญะเดี๋ยวชอชอชอเอาเนี่ยดูแลเอาเนี่ยตลอดรอปลอเลยจบให้เลยรอเดี๋ยวสุมิญะเนี่ยเพราะก็อัปเดตดินะเพราะก็ดูตีนยาดิเอาเวลาปูปูเวปูทีวอดก่อนพอดีพักก่อนเดี๋ยวดินเนี่ยดินะโอเคเด้อตามดูก่อนเด้อนะก็จะช่วยช่วยดีก่อนเด้อเดี๋ยวถ้าเราไม่ช่วยให้กินไม่ช่วยเด้อเพื่อตัวปูลาลันเนี่ยไม่ช่วยช่วยอะไรก็ใช่ว่าเดี๋ยวอยู่อับเหลือพูดเดี๋ยวอยู่อัตเอเดี๋ยวอยู่อัตคือกี้ เลอันนี้คิดทุกขีเตอร์เว้ยเนี่ยกูอุดรอยู่อาบวาวมือเดียวกับกูอ่ะเด้เลบกษัตริย์ชุกรีพูดเลบกษัตริย์ชุกรีมีพูดแกเอเมพรีสละก็ชาวชุกชัวดีกว่าเด็กษัตริย์ชุกรีดีกว่าเด็กไม่ว่าอยู่อัตราดอกปกติเราแต่สมิญาตอบเราเอเมพรีสละบ๊ายบาย We toy you are the tower of thought.